근데 왜 낭송을 지금 얘기를 하냐면은 책을 읽다 보면 왜 우리가 카페 가서도 책을 읽고 뭐 도서관 가서도 읽고 집에서도 읽고 하는데 우리의 집중력은 사실 도둑 맞았잖아요. 그죠. 그래서 집중을 길게 하면서 이 책을 끝까지 읽기가 책이 문제가 아니라 여러 가지 이유로 힘들어질 때가 있어요. 방해 요인이 많죠. 네. 그랬을 때 소리 내서 읽으면 눈으로 보는 시각과 내가 소리를 내고 있고 그리고 그게 다시 청각으로 들어오면서 다양한 감각들을 쓰게 되면서 일단 집중할 수 있게 되고 더 이해력이 높아진다라고 해요.